안녕하십니까. 이비인후과 코골이 전문 배송 원장입니다. 코골이로 고생하시는 분들이 많은 분들이 와가지고 한 질문이 뭐냐면, 원장님, 저는 수술이나 뭐 기구 사용이나 이런 게 좀 부담이고 그냥 저절로 좋아지는 방법 없겠습니까? 지금 영상도 몇 개 찍었는데, 그래서 그 중에 하나로 저는 살을 빼고 싶습니다. 살 빼면 좋아지지 않겠습니까? 물어보시는데 그 얘기 해드려요. 정답은 먼저 말씀드리면 아주 조금이요. 아주 조금. 자, 이런 개념이에요. 여러분이 당뇨, 고혈압, 뭐 고지혈증 이런 성인병에 걸렸어요. 그러면 뭐라 그러는지 알아요, 의사들이? 체중이 좀 비만하시면 살 빼라 그래요. 그래야 혈압도 떨어지고 당도 떨어지고 다 좋아 아시죠? 그러니까 그런 경우에 살을 빼야 돼요. 그런데 당뇨, 고혈압 이런 문제가 살 빼면 없어지는 거예요? 안 없어지죠. 없어질 수 있겠죠. 그건 뭐냐면 당뇨 전 단계, 고혈압 전 단계. 여기 오기 전에 아주 애매한 상황일 때 체중 관리하면 그걸 좋게 할 수 있겠지만 이미 당뇨 5년, 고혈압 10년 이렇게 되신 분들이 살만 빼서 다시 옛날로 돌아간다? 그런 개념은 아니죠. 그러니까 이런 거예요. 우리가 있고 없고의 병에 있어서는요, 여러분들 이거 잘 생각해야 돼요. 있고 없고의 개념이 있고 좋고 안 좋고의 개념이 있는 거예요. 당뇨, 고혈압, 여기에 충치, 암 이런 건요 있고 없고의 개념이에요. 딱 생겼어? 생겼으면요 이게 다시 없어지려면은 그거는 자기 노력으로 되는 일이 아니에요. 코골이 무호흡도 마찬가지예요. 이미 생겼으면 뭔가 선을 넘어간 거예요. 자기 힘으로 돌아오는 게 아니에요. 있고 없고의 개념이고 좋고 안 좋고의 개념 뭐냐면은 시력, 청력, 후각, 피부 이런 거는 좋고 안 좋고의 개념으로 갈 수 있는 거예요. 그러니까 코골이와 당뇨병을 이거에 대입을 해가지고 하면 없어지겠다 이런 개념 자체가 아니라는 거예요. 그래서 그러면은 어떤 도움이 있겠습니까? 우리가 이제 살을 빼는 게 되게 중요하거든요. 코골이 무호흡에서 왜 그러냐면 목살도 중요한데 뱃살이 더 중요해요. 코골이 무호흡에서 가장 중요한 건 숨을 잘 쉬자예요. 그래서 수술로 숨 쉬는 구멍을 넓혀놓고 양압기로 숨 쉬는 힘만 밀어주고 이런 방법을 쓰게 되는데 배가 나오면요 문제가 뭐냐면 폐 기능이 떨어져요. 그러니까 우리가 무조건 코골이 무호흡은 숨을 잘 쉬려면 폐가 이게 들숨날숨이 잘 돼야 되고 들숨날숨이 잘 돼야 되는데 그러려면 뭐가 돼야 돼요? 이렇게도 확장이 돼야 되지만 이렇게도 확장이 돼야 돼요, 폐가. 근데 뱃살 나오면 이게 줄어들어 버려요. 무조건 폐 활량이 떨어져 버려요. 사실 누차 얘기지만 실은 배 나온 분과 날씬한 분이 달리기를 뛰면 오래 달리기를 뛰면 무조건 날씬한 분이 보통 이기거든요. 이유는 폐 활량 차이가 발생하는 거예요. 그래서 여러분이 살을 빼면 폐 활량에 도움은 되는데 그렇다고 해서 좁아진 데가 넓어지는 건 정말 조금의 관여이기 때문에 그렇기 때문에 여러분이 그거에 도움은 되지만 이걸로 치료하겠다의 개념으로는 너무 좀 미흡하다는 건 알고는 계셔야 되고 오히려 중요한 건 그거예요. 이렇게 치료, 수술이나 양압기나 하고 나서 살을 빼는 게 되게 중요해요. 왜 그러냐면 코골이 무호흡 있는 분이 사실 안 빠집니다. 왜 안 빠지냐면 잠을 잘 못 자잖아요. 깊이 못 자면 피곤하잖아요. 피곤한 분들이 활동력이 떨어지고 운동 능력이 떨어지고 잘 안 움직이려고 해요. 그러니까 체중이 잘 안 빠진단 말이죠. 그러니까 치료를 잘 해놓으면 어떻게 되겠어요? 내 꿀잠을 자. 개운해. 그럼 그 에너지로 운동하고 활동을 늘려서 살을 빼야 되는 거예요. 그러면 코골이가 더 좋아져요. 그래서 이런 방향으로 가셔야지 나 살 빼는 거에 기대해서 살 해결하겠다 이건 솔직히 말하면 너무 돌아가는 거고 성공 확률이 너무 떨어진다. 제가 그렇게 비유해 그런 분들 물어보면 그래도 교과서만 보고 서울대학 갈 수 있다죠. 가보신 분 갈 수 있습니다. 근데 그거는 진짜로 바늘구멍 뚫기니까 너무 큰 기대를 하지 말고 대신에 수술이나 치료 받은 다음에 그렇게 가속력을 내는 거는 아주 좋은 방법이다라고 말씀을 드리고 싶습니다.